হ্যালো, শীতকালে ফিডে হেতে তো বউত বেশি মজা লাগে, আর ইয়ান তোঁয়ারা বেক্কুনেই জানি। তাইলে কিন্তু তোঁয়ার চট্টগ্রামত উগ্গো ফিডের উৎসব আয়োজন গইজ্জে, যেনে তোঁয়ারা ফিডের মেলা হইত ফারো। এই ফিডে উৎসব বা ফিডে মেলাগানত তোঁয়ার 30খান প্লাস ফিডের আয়োজন গরা ছিল। যারা কিন্তু ফিডে হেতে বউত বেশি ভালোবাসার বা ফিডে লাভার, তারা কিন্তু এই উৎসবগান অবশ্যই ভিজিট গইজ্জে। ইতাল্লাই কিন্তু আঁইও ফাইনালি ভিজিট গইল্লাম। তারা এই ফিডে উৎসবগান এত সুন্দর গরি ডেকোরেশন গইজ্জে, আঁর তো বউত বেশি ভালো লাইগ্গে। তোঁয়ারা কিন্তু এন্ডেত্তুন ফিডে হ ন হ, তারার ফিডের সমাহার কালেকশন দেহি তোঁয়ারার মন কিন্তু অবশ্যই ভালো অই যাইবো গই। এই তো তোঁয়ারা এন্ডে দেখতে লাইগ্গন ফিডে উৎসব উপলক্ষে কিন্তু তারা এন্ডে সুন্দর গরি লাইটিং টাইটিং ফিডের সমাহার কালেকশন লই, তারপর তোঁয়ারা হাড়ি টাড়ি লইনে বউত সুন্দর গরি ডেকোরেশন গইজ্জে। তো এতক্ষণ হতা হইদ্দে উৎসব সুপার মার্কেট যে ফিডে উৎসবগো আয়োজন গইজ্জে ইবা লইনে। এই তো এই ফিডে উৎসবত কিন্তু তোঁয়ারা এই ভাফা ফিডে বা দই ফিডে কেনগরি বানায় লাইভ একদম দেহানি অইবো, ইতাল্লাই কিন্তু তারা গরম ফানি গরম দের। চলন তোঁয়ার ফিডের সমাহারর মধ্যে কি কি ফিডে আছে তোঁয়ারারে ইয়েনে দেহাই। তো অলরেডি তোঁয়ারারে দেহাই ফুলি ফিডে, নকশি ফিডে, তারপর তোঁয়ার পাটি সাপটা, তারপরে তোঁয়ার হাজা ফিডে ছিল। এন্ডে এই ফিডেগিন একদমই তোঁয়ার গোলাপ ফুলর মতো গাইস। এন্ডে তোঁয়ার মানে ফিডের সমাহার হইলাম তো মানে তোঁয়ার 30খান প্লাস ফিডে এন্ডে ছিল। এন্ডে কিন্তু তোঁয়ারা এই মুড়ির মোয়াও ফাই যাইবেন, যেগিনরে গাইস আঁই কিন্তু মোলা হই। চট্টগ্রাম মানুষ মানে যিয়েনে হয় তোঁয়ারা এন্ডে কিন্তু হউরত্তুন শুরু গরি, তারপরে এই যে আবারও তোঁয়ার বড় বড় হাজা। এই কিছু শেপর ফিডে দেখি যেগিন গাইস দেখতে একদমই তোঁয়ার চাঁদর মতো, তারপরে এই যে তোঁয়ার রোল ভাজাও ছিল। গাইস, এই লাভ লাভ ওয়ালা এই কিউট ফিডেগিনও ছিল, যেগিন আঁই এই ফার্স্ট টাইমে দেখি। এন্ডে লিটারেলি তোঁয়ারা বউত ফিডেরই নামে ন জানো, মানে আঁর মতো তারা বউত ফিডেরই নাম ন জানি, মানে এত ফিডের সমাহার ছিল। এন্ডে কিন্তু তোঁয়ারা ডেজার্টও ফাইবেন, এগু ছিল তোঁয়ার কোকোনাট পুডিং। তোঁয়ারা নাস্তার পাশাপাশি ইভেন এন্ডে তোঁয়ারা কিন্তু এই গোস্তেগিনও ফাইবেন, যেগিন গাইস আঁর কিন্তু বউত বউত বেশি ফেভারিট। গাইস, এন্ডে কিন্তু তোঁয়ার মানে উড়ুসুত যেগিন ফা যায় সনা মনার ঠেং, এই সনা মনার ঠেংও এন্ডে ছিল, তারপরে এই এন্ডে কিছু ছিল তোঁয়ার মুলা। তো তারপর এই বক্সগত ছিল উগ্গো মজার নাস্তা, যিবারে আঁরা ছাঁচর নাস্তা হই। এই তো এই বক্সত ছিল তোঁয়ার মুলা, যে মুলাগিন মানে তোঁয়ার গুড় দিয়েনে মেড গরা অইয়ে। বানানে কিন্তু বউত বেশি মজা অয়। তারপর এইগো তোঁয়ার নকশি ফিডে ছিল, যেগিন দেখতে এত বেশি সুন্দর ছিল। তারপর এই তো এইগো বক্সত ছিল তোঁয়ার দই বড়া, যে দই বড়াগো দেখতে এত বেশি ইয়াম্মি ছিল। গাইস, এন্ডে কিন্তু মানে লিটারেলি তোঁয়ার মানুষর ভিড় ছিল আর এত এত নাস্তা ছিল, মানে বেক্কুনে মানে তোঁয়ার পারচেজ গরের আর হার। আর এইগো যে বোতল দেখতে লাইগ্গো, বোতলগোর মধ্যে তোঁয়ার জুস ছিল। গেলে এক কথায় কিন্তু বউত ইউনিক এন্ড মজার ফিডেও ছিল। তারপরে এইগো গুড় ছিল। ইগিন দি আঁরা ভাফা ফিডে বা দই ফিডে বানাই। তো এই মেলাগোর আয়োজন গইজ্জে তোঁয়ার উৎসব সুপার মার্কেট। আঁই তো ভিজিট গইজ্জি একদমই লাস্ট, তাহলে তোঁয়ারাল্লাই এতদিন ভিডিওগো শেয়ার গরা ন অয়। ফিডে উৎসবর ভিডিওগো তোঁয়ারাল্লাই এতদিন শেয়ার গরি ন ফারি, আঁরও কিন্তু মন হারাপ। এই তো যাই হোক, তোঁয়ারা ফিডে উৎসবত হনে হনে গিয়ন আর ফিডেগিন পারচেজ গইজ্জন, টেস্ট কেমন ছিল অবশ্যই কিন্তু আঁরে কমেন্টসত জানাইবেন। So yeah, that is for today. Thanks for watching. Bye bye.